나약해지지 마세요. 세월이란 이길 수는 없지만 견딜 수는 있는 것이며 운명이란 피할 수는 없지만 맞설 수는 있는 것입니다. 흔들리지 마세요. 나이란 안 먹을 수는 없지만 잘 먹을 수는 있는 것이며 사랑이란 가질 수는 없지만 지켜줄 수는 있는 것입니다. 포기하지 마세요. 희망이란 어둠을 뿌리칠 수는 없지만 등불 하나 켤 수는 있는 것이며 꿈이란 날아오를 수는 없지만 날아올릴 수는 있는 것입니다. 할 수 있어요. 인생이란 완벽할 수는 없지만 완성할 수는 있는 것입니다. 삶이란 그렇습니다. 없지만 있는 것을 소중히 지키며 앞으로 나아가는 것입니다.